প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। দেশ বিদেশ যে যেখানো আছইন, সবরে আমন্ত্রণ জানাইরাম সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর অউ ভিডিও দেখার লাগি। সাথে আছি আমি আমির শেখ সাগর। আমরা আপনারারে আজকে সিলেটর পরিবেশ দেখাইরাম, সুন্দর একটা পরিবেশ। আপনারা জানইন সিলেটর magazine YouTube channel থাকি আমরা সবসময় সিলেটর দৃশ্যগুলা তুলিয়া দেই। ইখান থাকি যে ভিডিও দিছলাম, এর আগে আমরা একদিন দিনো দিছলাম মেঘর সময়। ইখানটা কইছলাম আমরা যে ফুচকা বাজার। এখন আমরা যেখানো আছি, আপনারা অবশ্যই দেখরা যে ফুচকা বাজারর bridge, selfie bridge. অউ ব্রিজো আছি আমরা, একবারে অউ থাকি অউ মাথা পর্যন্ত একদম শর্টে আপনারারে একটা ভিডিও দিরাম। পরিবেশ কিলা লাগের, পরিবেশ পরিস্থিতি, প্রাকৃতিক সৌন্দর্য কিলা লাগের, আপনারা অগু দেখউক্কা, আপনারাও আউক্কা। ইউটিউব চ্যানেল যেলা সরাসরি আপনারা লাইভ দেখার, আপনারা সরাসরি এলা চউখে দেখিয়া এই সৌন্দর্য উপভোগ করউক্কা, আশা করি আপনারার ভালা লাগবো। আর ভালা লাগাটাও কিন্তু আমরার কাছে সার্থকতা। আমরা এখন এই মুহূর্তে আপনারারে যেটা দেখাইরাম, সিলেট selfie bridge. Sylhet selfie bridge আপনারা উপভোগ করউক্কা, আস্তে আস্তে যাও। আমরা এক নজরে সারা ব্রিজ দেখানির চেষ্টা করিয়ার। মানুষ কম, দোকান বেশি। এটা শুক্রবারে একটু ঝামেলা হয়, আর বৈশাখী বা কোনো উৎসবর দিন অইলে খুব বেশি ঝামেলা হয়। এমনে প্রতিদিনও গাড়ি থাকে 20-25টা, 30টা, আপনারা দেখরা দুইও সাইড পরেও কিন্তু গাড়ি। আমরা ধরে নিতাম পারি এটা ফুচকার বাজার, বুঝলেন নি? ফুচকার বাজার হিসাবে আমরা এটা ধরে নিলাম, ফুচকা চটপটির বাজার। অউ দেখউক্কা, মানুষ নাই কিন্তু বাজারো দোকান বেশি, জানা নি? পরিবেশ সুন্দর, এখানো বইলে ঠান্ডা ঠান্ডা বাতাস লাগে, মনোমুগ্ধকর পরিবেশ। আর সুরমা নদীর উপরে যেহেতু ব্রিজটা আছে, খোলা জায়গা, বাতাস আর বাতাস যায়, ওটাও। আমরা সুরমা নদীর উত্তর পারো আছি, মানে দক্ষিণ সুরমাত। আমরা সামনে ঘুরাইলিমু গাড়ি, ঘুরাই আমরা আবার রওনা দিমু উত্তর সুরমা বাদে। চটপটিও পাওয়া যায়, ওই যে জালে জুলে চানাচুর, শরবত, মোটামুটি সব কিছু পাওয়া যায় বিকালে বেলা, সন্ধ্যাবেলা। আপনারা উপভোগ করউক্কা সিলেটর ম্যাগাজিন টিভির এই ভিডিও কিলা লাগে, আপনারা কমেন্ট করবা, শেয়ার করবা। আমরা প্রবাসী ভাই বন্ধু অকলর লাগি চেষ্টা করি এই সুন্দর সুন্দর দৃশ্যগুলো দেখার লাগি। খুবই সুন্দর একটা পরিবেশের মাঝে এই রাস্তাটা, চমৎকার পরিবেশ আপনারা দেখরা, খুবই সুন্দর লাগের। আমরা তো ঘুরে গেছি, এটা হয়েছে নি? আমরা ঘুরে গেছি, ওদেরকে আমরা ঘুরে গেছি। আমরা আপনারারে একদম শর্টে দেখাইরাম, দেখিলাউক্কা এবং উপভোগ করিলাউক্কা। সিলেটর সেলফি ব্রিজ, ফুচকা বাজার, কাস্টমার নাই, কাস্টমার নাই। গাড়ি, যত গাড়ি, কিন্তু কাস্টমার নাই। জানা নি? দুইও সাইডে গাড়ি ভরপুর। কিন্তু আমরা ভিডিও দিরাম প্রাকৃতিক সৌন্দর্যর লাগি। প্রাকৃতিক সৌন্দর্যটা খুবই সুন্দর, লাইটিং আছে, তারপরে ইয়ে আছে, ওগুলার লাগি। লাইটিংটা খুবই সুন্দর, চমৎকার। এবং ফুচকা গাড়ির, ফুচকা এবং চটপটির গাড়ি থাকায় আরো সুন্দর লাগে। আমরা আশা করাম ভালো লাগবো, আর ভালো লাগাটা আমরার সার্থকতা। ও শামসুল ভাই, যাও গো, শুনলে? যাও। যাই হোক, আমরা আপনারারে এক নজরে দেখাইলাম, একে শেখঘাট পয়েন্ট থাকি ওদে গেছে ফুচকার গাড়ি, জানা নি? যাও কি, এটা নয় পয়েন্ট। ভিডিওটা দেখিয়া কউক্কা আপনারার গেছে কিলা লাগের এই পরিবেশটা? পরিবেশটা সুন্দর লাগের নি? ও লগে শেখঘাট পয়েন্ট, জিতু মিয়া পয়েন্ট। জিতুমিয়া পয়েন্ট থাকি কাজীবাছা ব্রিজ মানে সেলফি ব্রিজ মানে ফুচকা বাজার। অউ জিতুমিয়া পয়েন্টো আমরা আইলাম, পয়েন্টো আমরা শেষ করিলিমু। আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা আর নিরাপদ রাখউক্কা সবে। জানা নি? পয়েন্টও জমজমাট অই গেছে ইখানো। ফাটাফাটি পয়েন্ট অইছে, আপনারা দেখো কত দোকান দেখান। সুন্দর করে জমি যায় ইখানো। অনেক সুন্দর সুন্দর দোকান অইছে। পয়েন্ট পুরা ফকফকা, পুরা জমজমাট।